މީޑިއާ ސަމިޓްގެ އެންމެ ފަހު ދުވަސް މި އިވެންޓް ބާއްވަމުން މި އަންނަނީ ކުޑަގިރީގަ ކޮރަލް ޕްލާންޓިން މި ނަމުގަ ބާއްވަމުން މި އަންނަ އިވެންޓްގަ ޖުމްލަ ގޮތެއްގަ 200އަށްވުރެން ގިނަ ޑެލިގޭޓްސުން އެބަ ބައިވެރިވޭ. މީ ވަރަށް އުފާވެރި ކަމެއް. އިރުކޮޅެއްގެ ތެރޭގަ ބެލުންތެރިންނަށް ގެނެސްދޭނަން މި އިވެންޓްގެ ބައެއް ޑީޓެއިލްސްތަކާ ހަމަ ބޭފުޅުންނާ ހަމަ މި ހުރިހާ ޑެލިގޭޓުން ދެކޭ ގޮތުގެ ބައެއް ޑީޓެއިލްސްތަކާ. އަޅުގަނޑުމެންނާއެކު މިހިރީ ޕަބްލިކް ސަރވިސް މީޑިއާގެ މެނޭޖިން ޑައިރެކްޓަރ ޝަކީބް. މުޅި އޭޝިއަން މީޑިއާ ސަމިޓާ ބެހޭގޮތުން ކީކޭތޯ ބުނެލަން ބޭނުމީ؟ އަޅުގަނޑު ހަމަ މުޅި އޭޝިއާ މީޑިއާ ސަމިޓާ ގުޅޭގޮތުން ދަންނަވާނީ ވަރަށް ކާމިޔާބު ސަމިޓެކޭ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މި ސަމިޓުގަ އޭޝިއާ ޕެސިފިކް ރީޖަންގެ އިތުރުން ދުނިޔޭގެ އެހެން ބައެއް ގައުމުތަކުގެ ހަމަ ބޮޑެތި މީޑިއާ ޖައިންޓުން އަޅުގަނޑުމެންގެ މި ސަމިޓްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ. 150އަށްވުރެ ގިނަ ބޭފުޅުން ވަޑައިގެންނެވި ބޭރުން ވެސް ހަމައެކަނި. ދެން އަޅުގަނޑުމެން ހަތަރު ދުވަސް މި ހޭދަކުރި ތެރޭ މި ފުރަތަމަ އަޅުގަނޑުމެން 11 ވަނަ ދުވަސް މި ޕްރީ ސަމިޓް ވޯކްޝޮޕްގެ ގޮތުގަ ފަސް ވޯކްޝޮޕެއް އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާނެ ތަފާތު ފަސް ޓޮޕިކަކަށް ނުވަތަ ފަސް ތީމަކަށް. އަޅުގަނޑުމެންގެ ވޯކްޝޮޕް ތެރޭގައި ފާހަގަކުރެވުނީ ހުރިހާ ޕާޓިސިޕެންޓުން ވެސް ވަރަށް ފުރިހަމަ މީގަ ބައިވެރިވިކަން. ދެން 12، 13 ދެ ދުވަހަކީ އަޅުގަނޑުމެންގެ މި ސަމިޓްގެ ޕްލީނަރީތައް ގެންދިޔަ ދުވަސް. އެ ދެ ދުވަހު ވެސް އަޅުގަނޑުމެން ހަމަ މި ވިލާ ނޯޓިކާގަ މި ސަމިޓްގެ ޕްލީނަރީތައް ގެންދިޔައިރުގަ ވެސް ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް މުހިއްމު މައުޟޫޢުތަކަށް ވަރަށް ރަނގަޅަށް މަޝްވަރާ ކުރަމުން ގެންދިޔަ. ދެން މިއަދަކީ އަޅުގަނޑުމެން ސަމިޓްގެ ހަރަކާތްތަކުގެ ތެރެއިން އެންމެ ފަހު ދުވަސް. ފެނިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެން ފަހަތުގަ ކުރިޔަށް މި ދަނީ މި މުރަކަ އިންދުމުގެ ހަރަކާތެއް. ދެން މީގަ ވެސް ހަމަ މިތާ ތިބޭ ހުރިހާ ބޭފުޅުން މިތަނަށް ވަޑައިގެން މި ޓެންޓުގެ ތެރޭގަ ހަމަ އެ އަޅުގަނޑުމެން ތައްޔާރުކޮށްފަ ހުރި ފްރޭމްތަކުގަ ކޮރަލް ހަރުކުރުމާ، އޭތި ދެން ފިކްސްކޮށްފަ ދެން އަޅުގަނޑުމެން މިތަނަށް މޫދަށްލާފަ މި ކަމުގެ ފަންނީ ބޭފުޅުން ލައްވާ އަޅުގަނޑުމެން އެކަން މި ކުރުވަނީ. ޕާޓިސިޕެންޓުން ތިބީ އެކަން ވެސް ކުރާ ހިތުން. އެހެންނަމަވެސް މިކަހަލަ މޫސުމެއްގަ ބައިނަލްއަޤްވާމީ ބޭފުޅުންކޮޅެއް ގެނެސްގެން އަޅުގަނޑުމެން ރިސްކެއް ނަގަން ބޭނުންވަނީ ފަހަރެއްގަ އެ ބޭފުޅުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެތީ އެކީގަ އަޅުގަނޑު އެކަން ކުރަން ބޭނުން ނުވާތީ އެ ބޭފުޅުން އެ ފުރުސަތު ނުދިނީ. އެކަމަކު އެ ބޭފުޅުން ބޭނުންފުޅު އެކަން ވެސް ކުރަން. އެހެން ޖުމްލަކޮށް ބަލާއިރު މިދެންނެވި ހުރިހާ ކަމެއްގަ ވެސް ބައިވެރިންގެ އެއްބާރުލުމާ ބައިވެރިންގެ އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ނިންމާލެވުނީ ވަރަށް ކާމިޔާބު ސަމިޓެއް ގޮތަށް އަޅުގަނޑު ދެކެނީ. އޭޝިއާ މީޑިއާ ސަމިޓްގެ އެންމެ ފަހު ދުވަސް ކުޑަގިރީގަ ބާއްވަމުން މިއަންނަ ކޮރަލް ޕްލާންޓިންގެ އެންމެ ބޮޑު ހިއްސާއެއް މިވަނީ އެޗްޑީސީ. އަޅުގަނޑުމެންނާއެކު މިހާރު މި ބައިވެރިވަނީ އެޗްޑީސީގެ މެނޭޖިން ޑައިރެކްޓަރ އަލީ ޒުހައިރު. މުޅި އިވެންޓާ ބެހޭގޮތުން ކީކޭތޯ ދެކެނީ؟ އާދެ، އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ މިވަރު ބޮޑު މީޑިއާ އަދި ހާއްސަގޮތެއްގަ މީޑިއާގެ މުޅި އޭޝިއާގެ މީޑިއާ ހިނގަމުން ދާއިރު ރާއްޖޭގެ އެންވަޔަރަންމަންޓަކީ ކިހާ ބޮޑު ކަމެއްކަމާ، ރާއްޖެއަކީ އަޅުގަނޑުމެން ވަރަށް އެންވަޔަރަންމަންޓަލީ ފްރެންޑްލީ އަދި އެގޮތަށް އަޅުގަނޑުމެން މި ކުދި ރަށްތައް ޖަޒީރާތައް ހެދި ބޮޑުވެ ޕްރޮޓެކްޓް މި ކުރެވެނީ ކޮން ކަމަކާ، އަޅުގަނޑުމެން ކިހާ މަސައްކަތެއް ކޮށްގެންކަން އަޅުގަނޑު މި ފައްޓަނީ. އެކަން އެންމެނަށް ދަސްކޮށް އަންގާ ދިނުން އަސްލުގަ. އެހެންމަ ކޮރަލް ރިސްޓޮރޭޝަންއަކީ ވަރަށް މުހިއްމު ކަމަކާ، އަދި އޭގެ ކޮރަލްއަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މި ކުދި ޖަޒީރާތައް ހިމާޔަތްކޮށް ހިފެހެއްޓުމާ ބަޔޯޑައިވަރސިޓީ ގޮތުގަ މި އާލާވެގެން އަޅުގަނޑުމެންގެ ބޭނުންވާ މި ހާއްސަގޮތެއްގަ މަސްތަކަކީ ވެސް ކިހާ މުހިއްމު އެއްޗެއްކަން އަސްލު އެމީހުންނަށް އެ ދައްކާ ދިނުން އަސްލު މީގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް އަސް ޕީއެސްއެމްއާ ގުޅިގެން އަޅުގަނޑުމެން ގެންދާއިރު އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ފުރަތަމަ ޕީއެސްއެމުން ދެއްވީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެ އަޅުގަނޑުމެންގެ މި ކުޑަގިރި އާޒާދުގެ ރާއްޖޭގެ ރަށްތައް ވެސް އަދި ޕްރޮމޯޓް ކުރުމަށް ލިބިގެންދާ ވަރަށް ބޮޑު ފުރުސަތަކަށް ވޭ އިނގޭތޯ. މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ހަމައެކަނި އެޗްޑީސީއެއް ނޫން. މީގަ ބައިވެރިވެގެން އަޅުގަނޑުމެންނާއެކު ވަރަށް ގިނަ ޑައިވް ސެންޓަރތަކާ ރިސޯޓްތަކުންނާއެކު އައިސް އަޅުގަނޑުމެން ޕްރޮގްރާމް މި ހިންގަނީ. އެހެން އަޅުގަނޑު އެ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެ މިފަދަ ސެމިނާއެއްގަ ބައިވެރިވާ ފަރާތްތަކަށް އެ ދެ އަޅުގަނޑުމެން ރާއްޖޭގެ ހުރި ނާޒުކުކަން ދައްކާދިނުމަށްޓަކާ ކޮށްދެއްވި މަސައްކަތަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރާކަން، އެ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. What are you looking for to succeed in this event? I hopefully come back to the Maldives to see what we are doing here and experience the islands and how these corals have been planted and it's benefiting the people and the island here. What are you up to? Planting coral. Is this your first time doing something like this? Yeah, very first time. Very interesting and excited. ފުރަތަމަ ކަމަކީ މި އޯގަނައިޒް ކުރި މީހުންނަށް އަސްލު މީ އަސްލު ވަރަށް ޝުކުރު ހައްގު ކަމެއް. އެ މިކަހަލަ އިވެންޓެއް އޯގަނައިޒް ކުރުމަކީ މި އެންމެންނަށް މީގެ ތެރޭ ވަރަށް ހޭލުންތެރިކަން އަސްލު އިތުރުވާ ކަމެއް. ދެން އަނެއްކަމަކީ މިހާރު މީ ހަމަ ހުރިހާ ދިމާވެސް ކުރާ ކަމެއް. އެކަމަކު މިކަން މިހެން ކުރުމުގެ ސަބަބުން ވަރަށް ގިނަ ބަޔަކަށް މީގެ މުހިއްމުކަން އެނގި، ފިއުޗާގަ މި އަނެއް އިތުރަށް ޕްރިޒާވް ކުރަން މީހުން މަސައްކަތްކޮށް މިކަންތައް އާލާކުރުމުގެ ވަރަށް ބޮޑު ޗާންސެއް ބޮޑު. މުޅި ސަމިޓްގެ އެކްސްޕީރިއަންސް ނުވަތަ މުޅި ސަމިޓް ކިޔާދެންޏާ ކިހިނެއްތޯ ޑިސްކްރައިބް ކޮށްދޭނީ؟ އަދި މުޅި ސަމިޓް ހަމަ މި ވަރަށް ޔޫސްފުލް ސަމިޓެއް އިނގޭތޯ، ވަރަށް މުހިއްމު ސަމިޓެއް ގޮތުގަ ދިޔައީ. ދެން އަޅުމެން ހަމަ ރީޖަނަލް މީޑިއާސް، މުޅި ސަރަހައްދީ އެކި ސަރަހައްދީ މީޑިއާތަކުގެ ވެރިން އިސްވެގެން އެއްވެގެން އަޅުމެން މި ކުރިއަށް ގެންދިޔަ ސަމިޓުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކަށް ޑިސްކަސް ކުރެވުނު. އޭގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އަޅުމެންގެ ތެރޭގަ މިހިރި ކޮންސާންސްތައް، މީޑިއާއަށް މި ވަނީ ކިހިނެއްތޯ، މީޑިއާއަށް ހުރި ގޮންޖެހުންތަކަކީ ކޮބާތޯ. އަދި ހަމަ އެއާއެކު އަޅުމެންނަށް ޑިސްކަސް ކުރެވުނު ހަގީގީ މައްސަލަތައް މި ފެށޭ ހިސާބަކީ ވެސް މީޑިއާގެ ތެރެއިންނޭ. އެހެންވީމަ އަޅުމެން މީޑިއާއިން އޮންނަ އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ މީޑިއާއިން މަސައްކަތް ކުރަން ޖެހޭ ކަމުގެ މުހިއްމުކަމާ މިކަހަލަ އަދި މައުލޫތަކަށް ވާހަކަ ދެއްކުނު. އަދި ހަމަ އެހެންމެ މީޑިއާއިން ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން ތަފާތު ކޮންޓެންޓް އުފެއްދުމުގެ މުހިއްމުކަމާ އަދި ހަމަ އެހެންމެ ކޮންޓެންޓް ބަދަލުކުރުމުގެ މުހިއްމުކަމަށް ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިގެން މިދިޔައީ. އަދި ވަރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އަނެއްކަމަކީ ޑިކްލަރޭޝަންއެއް އެކުލަވާލެވިގެން މި އެބަދިޔަ. އެއީ އަޅުމެން ލީގަލް ފްރޭމްވޯކަކަށް މަސައްކަތްކުރުން، މި ސަރަހައްދީ ހުރިހާ ގައުމުތަކެއްގެ މީޑިއާތަކުން ލީގަލް ފްރޭމްވޯކަކަށް މަސައްކަތްކުރުން. އެއީ އޭއައިއަކީ އަޅުމެންނަށް ވަރަށް ފައިދާ ހުރި އެއްޗެއް. އެހެން ނަމަވެސް، އެތިކްސްއާ މި ހުރިހާ އެއްޗެއް އެކުލަވާލާ ވަކި ގައިޑްލައިންތަކެއްގެ ތެރޭގަ މަސައްކަތް ނުކޮށްފި ކަމުގަ ވާނަމަ، އޭގެ ނޭދެވޭ އަސަރު ހުންނާނެ ކަމަކަށް ވާތީ. އެހެންވީމަ، އަޅުމެން ހަމަ ބައިވެރިވި ހުރިހާ ގައުމުތަކަކުން ވެސް ހަމަ މިކަމަށް އެއްބަސްވިކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންވީމަ، މީ މީޑިއާއަށް ވަރަށް މުހިއްމު ކަމެއް، މީޑިއާގެ ހުރި ގޮންޖެހުންތަކަށް ވަރަށް ބޮޑެތި ހައްލުތަކެއް މީގެ ތެރެއިން ލިބިގެންދާނެ. މައިގަނޑު ގޮތެއްގަ މި ސަމިޓުގަ މި ބައިވެރިވި ވަރަށް ގިނަ އަދަދެއްގެ ޕަބްލިކް ސަރވިސް މީޑިއާ، އަދި އޭގެ އިތުރަށް އެ މީޑިއާތަކުގެ ޕޮލިސީ ލެވެލްގަ، މެނޭޖަރިއަލް ލެވެލްގަ މަސައްކަތްކުރާ އެންމެ ހައި ރޭންކިން ބޭފުޅުން ބައިވެރިވަޑައިގެންނެވި. ގައުމުތަކުގެ މިނިސްޓީރިއަލް ލެވެލްގެ ބޭފުޅުން، ހާއްސަ ގޮތެއްގަ އިންފޮމޭޝަން އާޓްސްގެ ދާއިރާގަ މަސައްކަތް ކުރަމުން ގެންދަވާ ވަރަށް ގިނަ އަދަދެއްގެ މިނިސްޓަރުން ބައިވެރިވަޑައިގެންނެވި. އެހެންވެ މީޑިއާގެ މިހާރު ހުރި ގޮންޖެހުންތަކުގެ ވާހަކަ ދައްކަން އެބަ ޖެހޭ، ދައްކާގެން އޭގެ ހައްލު ހޯދަން އެބަ ޖެހޭ. މައިގަނޑު މައްސަލައެއް ގޮތުގަ މި އޮތީ އަޅުމެންނަށް މި ފާހަގަ ކުރެވެނީ މީޑިއާގެ ތެރޭގަ އަޅުމެން މި ހަރަކާތްތެރި ވާއިރު ކުރިމަތިވާ ބައެއް މައްސަލަތަކުގެ ނަތީޖާއެއްގެ ގޮތުން މީޑިއާގެ އަގު ވެއްޓިގެން އެބަދޭ، އަދި މީޑިއާ ރައްޔިތުން ކުރާ އިތުބާރު ވެއްޓިގެން ދޭ. އެހެންވެ އެ އިތުބާރު ހިފެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭގޮތުން އަޅުމެންނަށް މަޝްވަރާ ކުރެވުނު. އޭގެ އިތުރަށް އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭނެ، ހާއްސަކޮށް ޕަބްލިކް ސަރވިސް މީޑިއާތަކަކީ ހުރިހާ ގައުމެއްގެ ވެސް ވަރަށް ދުވަސްވީ ޚިދުމަތްތަކެއް. މި ޚިދުމަތްތަކުގެ ތެރެއަށް އަޅުމެން ޒަމާނީ ވަސީލަތްތައް ގެންނަން އެބަޖެހޭ. ޒަމާނީ ވަސީލަތްތައް ގެންނަ އިރު، އެ ވަސީލަތްތައް ބޭނުން ކުރާނެ ގޮތުގެ ޓްރޭނިން އެބަ ބޭނުންވޭ. އެހެންވީމަ މި ހުރިހާ ކަމެއް އެކުލެވޭ ގޮތަށް މަޝްވަރާ ކުރެވިގެން މީގެ ހައްލުތަކާ ބެހޭ ގޮތުން މި ވާހަކަ އެބަ ދެކެވޭ. ދެން މީގެ އަނެއްކަމަކީ އަޅުމެން މިގޮތަށް ބައްދަލުވީމާ، އަޅުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅުމެން އެބަ ޝޯކޭސް ކުރަން އަޅުމެން މި ކުރާ ކަންތައްތައް. އެހެން ގައުމުތަކުން އެބަ ޝޯ ކުރޭ އެބޭފުޅުން ކުރާ ކަންތައްތައް. އެހެންވީމަ އެ ތަޖުރިބާއަކީ ވަރަށް މުހިއްމު ތަޖުރިބާއެއް. އަދި އޭގެ އިތުރަށް 34 ގައުމެއްގެ މެދުގަ މި ސަމިޓް ބޭއްވިގެން މި ދިޔައިރު، 34 ގައުމަކުން އެތައް ބައިވަރު މީޑިއާތަކަކާ ޕީއެސްއެމުން ގުޅުން ބަދަހި ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަވޭ.